มันมาอีกแล้วทุกคน ตอนเช้าของวันพุธวันที่ 15 เมษา หมาเข้ามากัดไก่ของลุงข้างบ้านตายไป 15-16 โต บาดเจ็บอีกสามโต ข้อยตื่นขึ้นมาไล่นะ เปิดประตูออกมา หมามันก็แล่นออกมาแล้ว เห็นหมาอยู่สามโต ตื่นเช้ามาคุณลุงเอาไก่มาให้ต้มหนึ่งโต ก็เลยเว้ากับคุณลุงว่าต้องเฮ็ดคอกให้มันดีกว่าเก่าได้จักหน่อย มันเข้ามาอีก มันหยามหั้นนะ มันเคยมาแล้ว ลุงก็บอกว่ารู้แล้ว เดี๋ยวจะทำให้ดี ครั้งนี้เป็นครั้งที่สี่แล้ว ยังบ่จบอีกได้ทุกคน ยังมีครั้งที่ห้าอีก ตอนเช้าของวันศุกร์เวลาประมาณตี 1 20 นาที มันมาอีกแล้ว ไคแน่แต่ยังบ่ทันนอน ได้ยินเสียงกะฟ้าวแล่นลงไปไล่ให้ เห็นหมามาอยู่สี่โต มื้อนี้แฮ่งหลายกว่าหมู่ที่เคยมา มันหยามและมันพาหมู่มาเพิ่มอีก ตื่นเช้ามาก็เห็นไก่ตายโตหนึ่ง